फ्रेंड्स वीडियो नैन मैं स्पेशियस इत चूपना टू बीहेके फ्रेंड्स फुल फर्निश वर्क उ नॉर्थ फेसिंग वाले सैटी अट्ला ईस्ट फेसिंग वाले सैटी इतना चाला बहुत फ्रेंड्स पूर्ति वरकू चूँ अन्नी डीटेल्स वीडियो ना इला दी वेस्ट फेसिंग नीचे एंट्री अच्छे उपल इदंत पारकिंग एरिया फ्रेंड्स ऐक कर्स इंदोनी मन की सारी टाप व्यू को चूपी चूँ इला मन की 10 फीट विड्थ तो मन की वे अनेदरी उ दी इल्लोच्चेसरी की 40x45 कोलतल कटो जरिए 200 स्क्वेर यार्ड्स वस्तु अलग इप्ड मन वैन दार उ कदा अंदर 17 फीट अने एक्सट्रा ऐड 217 स्क्वेर यार्ड्स टोटल 4.5 सेंस कटोर मत इदा सो नॉर्थ फेसिंग वेपच्चन मेन डोर चूँ इदंत टेक डोर इच्छा नॉर्थ साइड वर की ईस्ट साइड डोर अत दी सो नॉर्थ ईस्ट कॉर्नर लो बोर अट्लागे टू टैप पॉइंट्स ग्राउंड वाटर बहुत एरिया अंड इदर की 6 फीट विड्थ दूसरी स्टेयर केस वे पक्ना ईस्ट साइड गुम्मी इप्पुडु मनं नॉर्थ फेसिंग वेपच्चन मेन डोर चूस्तुन्नामु लोपलकैते वेल्लामु నేను మళ్ళీ చెప్తున్నాను ఫ్రెండ్స్ 200 స్క్వేర్ యార్డ్స్ మొత్తం ఇదంతా ఉంటుంది ఒక 17 ఫీట్ అనేది ల్యాండ్ లో మనకి ఫ్రంట్ వచ్చే దారిలో యాడ్ అవుతుంది అలా 217 స్క్వేర్ యార్డ్స్ అయితే అవుతుంది స్టార్టింగ్ ఇదంతా కూడా హాల్ ఇది చాలా స్పేషియస్ అయితే ఉంటుందన్నాను కదా చూడండి ఎంత స్పేషియస్ గా ఉందో 20 అడుగులు పొడవు 11.8 వెడల్పు అయితే రావడం జరుగుతుంది బెడ్ రూమ్స్ అయితే చాలా బాగున్నాయి పెద్ద పెద్దగా అయితే వచ్చాయి అన్ని ఎదురుగా టీవీ అంటే తీసుకున్నారు అండ్ నార్త్ సైడ్ చూసుకున్నట్లయితే మనం ఇలా లోపలికి వచ్చాం కదా ఆ డోర్ కనబడుతుంది పక్కనే ఒక విండో తీసుకున్నారు సో టీవీ అంటే చూద్దాం పదండి లెఫ్ట్ సైడ్ చూసుకున్నట్లయితే గ్లాస్ అండ్ వుడ్ పార్టిషన్ అయితే రావడం జరిగింది పక్కన లెఫ్ట్ సైడ్ వచ్చేసరికి దంతా కూడా పార్టిషన్ ఇది అండ్ టీవీ అంటే గురించి మాట్లాడుకున్నట్లయితే టీవీ అంటే అనేది మాక్సిమం మనకి ప్లేన్ గానే తీసుకున్నారు సైడ్స్ రాఫ్టర్స్ యూస్ చేశారు బ్యాక్ గ్రౌండ్ అంతా కూడా స్టోన్ ఫినిషింగ్ లామినేట్ అయితే యూస్ చేయడం జరిగింది కింద ఒక 3 రాయిడ్స్ వర్క్ వచ్చేసాయి स्टोन फिनिशिंग लुक मन की अंत ग्लासी फिनिशिंग लैमिनेट अंड रॉयल स्टोरेज इंदो चूँ सो क्लोज पदने चिल्ड्रन बेड्रूम चुदा इतम चाला बहुत फ्रेंड्स मोतम चला स्पेशियस वादी मेन चुपे सो पारकिंग एरिया अने इंत पारकिंग एवरूर इकड़ वील्ते इव जी फ्यूचर में मन इंकोक 2 फ्लोर्स 3 फ्लोर्स वेसकना मन की बहुत पारकिंग एरिया बहुत उपयोगपड़ी बैठेसर की अंडे चिल्ड्रन बेड्रूम इधे मत इदंत स्टोरेज वे पक्न रायल प्लेट डिजाइन चेंजार इक अंदा सीलिंग वे अंड बेड्रूम अने 12 अड़ पड़व उ 10x8 वेडल तो राव जरूर सो ने कबोर्ड्स तो कलपे चुप्तना कोलतने सो आईवेरी अंड वुडन कलर फिनिशिंग मन को टेक्सचर लैमिनेट फ्रेंड्स इदंता कूडा अंड लोपल प्लेटफॉर्म्स अनेको मन की रैक्स अनेकोवे आर्डर वैस बटल मन प्लेस सो पदन दीन पक्ने बात्रूम इच्छा चूपस्ता चूँ पक्न रईट सैड चूस ग्लास प्लाटाम्स ऐडल सीट लाइटों कोसम अंड मन की डोर के वे चूँ लाक्स इवीं हैंडल्स इवीं इकट्ड वाई चूपन चूँ इधी सोस बात्रूम चूदा यह बात्रूम अने 4x3 वेडलपुट नाग पड़वे राव जरूर अं टैल्स बहुनाई कुछ एडजस्ट मादरीको क्लीनिंग कुछ बहुत इटा टैल्स यूज वाला सो इला मन की एडजस्ट मादरी उ टैल्स यूजे क्लीनिंग अनेम ईजी उ प्लेन सर्फेस तो उन्ना पर्वे इला अडस्ट उम्मीद बेटर मन क्लीनिंग अवतुदी अंड एक्सोनियर कंपनी मन की कमोड वे अंड टैप्स अट्ला मन की उन्ना चूसर कदा हैंडल्स इवीं मन की एलन के कंपनी यूज वीलू सो इतने एक्डी ए दागे मन मालाकते इच्छेसर की काकीनाड तिम्मपुर उ सो दर मन की अच्छेपेट जंक्षन अटे अंदर हाईवे रोड दी सो रईट मन बैठक वा हाला की इधं पार्टेशन
అండ్ కబోర్డ్స్ కూడా మనకు అక్కడ చూసుకున్నట్లయితే ఒక షేప్లో అయితే తీసుకున్నారు, కొంచెం డిఫరెంట్ డిజైన్ అయితే తీసుకున్నారు. చూడండి బాగుంది డిజైన్ కూడాని. అండ్ ఇదంతా కూడా వుడెన్ పార్టీషన్, ఇది గ్లాస్ వచ్చింది, టోటల్ అంతా కూడా వుడ్ ప్లాట్ఫామ్స్ అయితే తీసుకున్నారు. సో కనపడుతుంది కదా ఈ ప్లేస్ అంతా కూడా డైనింగ్ ఏరియా. ఇది కూడా స్పేషియస్గా అయితే వచ్చింది చూడండి, 9x10x14 సైజులో మొత్తం ఇదంతా కూడా డైనింగ్ ఏరియా. ఇది ఇది మాస్టర్ బెడ్రూమ్ డోర్ ఇది. అండ్ కిచెన్ వచ్చేసరికి ఓపెన్ కిచెన్ అయితే తీసుకున్నారు. పూజా రూమ్ కూడా వచ్చింది, ఇందులో ప్రతిదీ కూడా వచ్చింది ఫ్రెండ్స్. ఇది లేదు అని చెప్పుకోవడానికి లేదు, ప్రతిదీ కూడా వచ్చింది ఇందులోని. అండ్ మెయిన్ ఏంటంటే స్పేషియస్గా అయితే వచ్చాయి చూడండి ప్రతిదీ కూడాని. సో పదని కిచెన్లోకి అయితే వెళ్దాం ఇప్పుడు. అండ్ ఇది పూజా రూమ్, అదంతా ఓపెన్ కిచెన్. అది సైడ్ ఒక వాష్ బేసిన్ కూడా తీసుకున్నారు, డైనింగ్ ఏరియా హ్యాండ్ వాష్ చేసుకోవడానికి అక్కడ ఒక వాష్ బేసిన్ తీసుకున్నారు. సో కిచెన్లో చూసుకున్నట్లయితే మనకి ఇక్కడ యూ షేప్డ్ ప్లాట్ఫామ్ అయితే వచ్చింది. అండ్ మనకి ఇక్కడ సౌత్ వైపు ఒక విండో తీసుకున్నారు, అట్లాగే ఈస్ట్ సైడ్ కూడా విండో అనేది రావడం జరిగింది. అండ్ చిమ్నీ కూడా పెట్టుకోవచ్చు ఫ్రెండ్స్, ఇక్కడ కొంచెం ప్లేస్ కూడా ఉంది మనకి చిమ్నీ పెట్టుకోవడం కోసం కూడా. అదిగోండి ప్లేస్ అనేది ఒక 3.5 feet వదులుకున్నారు అక్కడ ప్లేస్ అనేది. అండ్ గ్రీన్ అండ్ వైట్ కలర్ కాంబినేషన్లో గ్లాసీ ఫినిషింగ్ లామినేట్ అయితే యూజ్ చేశారు. డోర్ హ్యాండిల్స్ అన్నీ కూడా టాప్లోనే వచ్చేసాయి. ఈ డోర్స్ అన్నీ కూడా మనకు ఓపెనబుల్ డోర్సే యూజ్ చేశారు ఇక్కడ వీళ్ళు. ఇదిగోండి జస్ట్ ఇలా క్లోజ్ చేసుకుని ఓపెన్ చేసుకోవచ్చు ఇవి. సో అంతా కూడా గ్లాసీనే. కిచెన్లో వచ్చేసరికి మనకి యూజ్ చేసుకుంటే గ్లాసీ యూజ్ చేసుకోవచ్చు, లేదు అంటే ప్రైజ్ ఉన్నట్లయితే కనుక అక్రిలిక్ వెళ్ళినా కూడా పర్లేదు, ఇంకా బెటర్ లుక్ అయితే ఉంటుంది దానివల్ల. అండ్ టాప్లో చూడండి స్టోరేజ్ అయితే వచ్చేసింది. గ్రౌండ్ వాటర్ కూడా బాగుంటుంది ఫ్రెండ్స్ ఈ ఏరియాలోని. వాల్ యూనిట్ చూసుకున్నట్లయితే గ్లాస్ డోర్స్ అయితే తీసుకున్నారు. సో పదని పూజా రూమ్ అయితే చూద్దాము ఫ్రెండ్స్. ఇప్పటివరకు చూసారంటే ఖచ్చితంగా ఈ వీడియో నచ్చే ఉంటుంది, నచ్చితే తప్పకుండా ఈ వీడియో అనేది లైక్ చేయండి. అలాగే కొత్తగా చూస్తే కనుక మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకొక చిన్న ఇంపార్టెంట్ విషయం చెప్తున్నాను, ఎవరైనా వీడియో చూసే వాళ్ళు ఎవరైనా కూడా మీ ఇల్లు అనేది ఇలా అమ్మాలి అనుకుంటే ఆన్లైన్ ద్వారా కూడా మీరు మా నెంబర్కి కాంటాక్ట్ అవ్వచ్చు. వీడియో కింద డిస్క్రిప్షన్లో ఫోన్ నెంబరు ఇంకా డీటెయిల్స్ ఉంటాయి, అవి ఒకసారి చెక్ చేయండి. అండ్ ఇదే పూజా రూమ్ ఇది. సో పూజా రూమ్ చూసుకున్నట్లయితే 4x2 వెడల్పు ఉంటుంది, ఇది 5x10 పొడవుతో రావడం జరిగింది. అండ్ వాల్ టైల్స్ కూడా బాగున్నాయి చూడండి డిజైన్ అంతా కూడాని. సో కంఫర్ట్గా ఒక 4 మెంబర్స్ కూర్చోవచ్చు. అండ్ పూజా రూమ్ ఆపోజిట్గానే డోర్ కనబడుతుంది చూస్తున్నారు కదా, అది మాస్టర్ బెడ్రూమ్ డోర్ అది. సో బెడ్రూమ్ చూడండి చాలా స్పేషియస్గా అయితే ఉంటుంది ఫ్రెండ్స్. బెడ్రూమ్ అనేది 14x1 పొడవు ఉంటుంది, 15 అడుగులు వెడల్పుతో అయితే రావడం జరిగింది. ఇది ఎదురుగా మనకి వార్డ్రోబ్ కనపడుతుంది చూడండి, విత్ డ్రెస్సింగ్ టేబుల్తో కూడా తీసుకున్నారు. అండ్ పక్కన అంతా కూడా రాయల్ పే డిజైన్ చేంజ్ చేశారు, ఏసీ హోల్స్ ఇవన్నీ కూడా ముందే తీసుకున్నారు. అండ్ టాప్ ఇదంతా కూడా ప్లెయిన్గా మనకి ఒక ఫాల్ సీలింగ్ అయితే వచ్చేసింది. సో చాలా స్పేషియస్గా అయితే వచ్చేసింది, స్క్వేర్ షేప్లో వచ్చింది చూడండి బెడ్రూమ్ అనేది. అండ్ పక్కన మనకి డోర్ కనపడుతుంది కదా, అది బెడ్రూమ్ సారీ బాత్రూమ్ డోర్ అది. సో దీనికి బాత్రూమ్ ఇచ్చారు కదా చూపిస్తాను చూడండి. మొత్తం ఫ్రేమింగ్ అంతా కూడా బాత్రూమ్ గుమ్మం చూడండి, ఫ్రేమింగ్ అంతా కూడా మనకి గ్రానైట్ అయితే యూజ్ చేశారు. అండ్ దీనికి డోర్ వచ్చేసరికి డబ్ల్యూపీసీ డోర్ అయితే యూజ్ చేయడం జరిగింది వాటర్ ప్రూఫ్ ఇది. సో ఫ్రేమింగ్ మొత్తం అంతా కూడా ఇదిగోండి బ్లాక్ కలర్ గ్రానైట్ వచ్చింది. సో హ్యాండిల్స్ కూడా తీసుకున్నారు డోర్కి. సో ఇది వచ్చేసరికి 4x4 వెడల్పు ఉంటుంది ఫ్రెండ్స్ ఈ బాత్రూమ్ది, పొడవు అనేది చూసుకున్నట్లయితే 6x4 అయితే రావడం జరుగుతుంది. సో చాలా పెద్ద బాత్రూమ్ అయితే తీసుకున్నారు ఇక్కడ వీళ్ళు. అండ్ టైల్స్ కూడా డీటెయిల్లో తీసుకోవడం జరిగింది. సో చూస్తున్నారు కదా ఫ్రెండ్స్ హౌస్ అనేది 217 square yards కట్టారు, నార్త్ ఫేసింగ్ ఇల్లు ఇది, 2 BHK ఫుల్ ఫర్నిష్డ్ వర్క్ అయితే ఉండడం జరుగుతుంది. సో దీని ప్రైస్ అనేది 78 lakhs చెప్తున్నారు, 78 లక్షలు చెప్తున్నారు. ఈ ప్రైస్ అనేది ఇంకా తగ్గిస్తారు కూడా మాట్లాడవచ్చు. ఎవరైతే హౌస్ తీసుకుందాం అనుకుంటున్నారో వాళ్ళు ఇదే వీడియో కింద డిస్క్రిప్షన్లో ఫోన్ నెంబర్ ఉంటుంది, ఒకసారి ఫోన్ నెంబర్ కాంటాక్ట్ అవ్వండి. ఫ్రెండ్స్ ఇదే ఇప్పుడు మనం చూస్తున్న ఇంటి ప్లానింగ్ అనేది 40x45 నార్త్ ఫేసింగ్ ప్లానింగ్ ఇది. సో 40x45 అంటే 200 గజాలు అయితే వస్తుంది, ఇంకొక 17 గజాలు ఇలా దారిలో అయితే మనకు కలవడం జరుగుతుంది. అలా టోటల్గా 217 గజాలు అయితే రావడం జరుగుతుంది. బయట వచ్చేసరికి 60 అడుగులు రోడ్ అయితే ఇస్తున్నారు. పార్కింగ్ ఏరియా కూడా చూడండి 60 అడుగులు పొడవుతో రావడం జరిగింది, అందుకే ఇందులో మనకి 5 కార్స్ పెట్టే అంత ప్లేస్ అయితే వచ్చేసింది.
అండ్ లోపల మనకి బెడ్రూమ్స్ ఈ హాల్ గురించి మాట్లాడుకున్నట్లయితే స్టార్టింగ్ చూడండి, ఇలా మనం లోపల రాగానే హాల్లోకి అయితే వచ్చేస్తాము. సో ఇదంతా కూడా హాల్ ఇది. అండ్ డైనింగ్ ఏరియా, కిచెన్, పూజా రూమ్ ఇవన్నీ కూడా వచ్చేసాయి. అండ్ అలాగే ఈస్ట్ సైడ్ చూసుకున్నట్లయితే దీనికి వాష్ ఏరియా అని కనబడుతుంది. చూడండి, నేను మిడ్ ల్యాండింగ్ పక్కన మీకు చూపిస్తున్నాను. చూడండి ఇక్కడ మీకు ఇలా వాష్ ఏరియా అయితే ఇచ్చేసారు ఇక్కడ బయట ఈస్ట్ సైడ్ వచ్చేసరికి. అండ్ మనకి ఇందులో డోర్స్ గురించి అట్లాగే విండోస్ గురించి మాట్లాడుకున్నట్లయితే 8x8 కింద అయితే రావడం జరుగుతుంది. అండ్ అన్నీ కూడా స్పేషియస్గా వచ్చాయి. బెడ్రూమ్ చూడండి, 15x14 సైజులోని చాలా పెద్ద బెడ్రూమ్ అని చెప్పుకోవచ్చు. అది చాలా బాగుంటుంది, స్పేషియస్గా అయితే వచ్చేస్తుంది అదంతానే. అండ్ మనకి చిల్డ్రన్స్ బెడ్రూమ్, మాస్టర్ బెడ్రూమ్ రెండింటికి కూడా సెపరేట్ బాత్రూమ్స్ అయితే వచ్చేసాయి. సో ఓవరాల్గా ప్లానింగ్ అనేది ఈ విధంగా అయితే ఉంటుంది. ఎవరికైనా కావాలంటే స్క్రీన్ షాట్ తీసుకోండి. అలాగే ఇలాంటి మంచి ప్లానింగ్స్ అనేవి మీ సొంత స్థలానికి కూడా ఏమైనా కావాలి అనుకుంటే కనుక వీడియో కింద డిస్క్రిప్షన్లో ఫోన్ నెంబర్ ఉంటుంది, దానికైతే కాంటాక్ట్ అవ్వండి. సో ఇంకా మన హౌస్ అయితే చూద్దాం ఇప్పుడు. సో చాలామంది ఫ్రెండ్స్ మన సబ్స్క్రైబర్స్లో కూడా ఉండవచ్చు, హౌసెస్ అనేవి ఎలా అమ్ముకోవాలో ఏంటో తెలియక బాధపడుతూ ఉంటారు. వాళ్ళ హౌసెస్ అనేవి ఖచ్చితంగా మన ఛానల్ ద్వారా సేల్ చేద్దాము. ఎవరికైనా హౌస్ అనేది అమ్మాలి అనుకుంటే కనుక వీడియో కింద డిస్క్రిప్షన్లో ఫోన్ నెంబర్ ఉంటుంది కదా, ఫోన్ నెంబర్ కాంటాక్ట్ అవ్వండి. బ్రదర్ మాది ఏపీ, మాది తెలంగాణ లేదు, ఎక్కడైనా కూడా మేము చేస్తాము హౌస్ సేల్స్ అనేవి. కావాల్సిన వాళ్ళు వీడియో కింద డిస్క్రిప్షన్లో నెంబర్ ఉంటుంది కదా, నెంబర్ కాంటాక్ట్ అవ్వండి. అండ్ ఇది బయట వాష్ బేసిన్ ఇది. ఈ పైప్ చూసుకున్నట్లయితే ప్రిన్స్ కంపెనీ అయితే యూజ్ చేయడం జరిగింది. అండ్ కింద ఒక బాత్రూమ్ అయితే ఇచ్చారు, ఇది చిన్నది మోటార్ రూమ్ ప్లేస్ ఇది. సో ఇది వచ్చేసరికి బాత్రూమ్ ఫ్రెండ్స్, ఇది చూస్తున్నారు కదా ఇండియన్ స్టైల్ కమోడ్ తీసుకున్నారు. టైల్స్ కూడా టోటల్ అంతా కూడా వచ్చేసాయి, వాల్ టైల్స్ అనేవి. సో ఈ విధంగా అయితే ఉంటుంది. పదని బయటకి అయితే వెళ్దాం ఇప్పుడు. సో డీటెయిల్స్ అన్నీ కూడా వీడియో కింద ఉంటాయి ఫ్రెండ్స్, ఒకసారి చెక్ చేయండి. సో 6 ఫీట్ తీసుకున్నారు కాబట్టి మనకి మెటల్ ల్యాండింగ్ కింద ఒక బాత్రూమ్ అయితే రావడం జరిగింది. అదే 5 ఫీట్ తీసుకున్నారనుకోండి, మెటల్ ల్యాండింగ్ కింద ప్లేస్ అనేది పెద్దగా లేక కొంచెం చిన్న బాత్రూమ్ అయితే వస్తుంది. మెటల్ ల్యాండింగ్ కింద బాత్రూమ్ అనేది ప్లాన్ చేసుకుంటే మినిమం ఒక 6 ఫీట్ వింటీరియర్లో చూసుకోండి, అప్పుడే కొంచెం బాత్రూమ్ అనేది కంఫర్ట్గా అయితే ఉంటుంది. సో పైకి అయితే వచ్చేసాం మనం. పైన చూసుకున్నట్లయితే మనకి 9x12 సైజ్ పిల్లర్స్ అయితే కనబడుతున్నాయి. ఇలా టోటల్గా 12 పిల్లర్స్ అయితే వచ్చాయి కన్స్ట్రక్షన్లోని. అండ్ ప్రిన్స్ కంపెనీది ఒక వాటర్ ట్యాంక్ కూడా తీసుకున్నారు. ఒకసారి ఫ్రంట్ రోడ్ కూడా చూపిస్తాను చూడండి, దీనికి 60 ఫీట్ రోడ్ అయితే రావడం జరుగుతుంది. సో ఇది ఫ్రెండ్స్ వాళ్ళ వీడియో అనేది. ఈ వీడియో అయితే తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్, కొత్త వచ్చేస్తే కనుక మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్.